آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. އާދެ، ދުޢާއުލް އިސްތިފްތާޙާ އަދި އަޢޫޛު ކިޔުމާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ގެންދިޔައީ. ކޮންމެއަކަސް ދުޢާއުލް އިސްތިފްތާޙުގަ ޙަނަފީ މަޛްހަބާ ޙަންބަލީ މަޛްހަބް މި ދެކެވަޑައިގަންނަވަނީ، سبحانك اللهم وبحمدك، سبحانك اللهم وبحمدك وتبارك اسمك وتعالى جدك ولا إله غيرك. މީ އެބޭފުޅުން އިޚްތިޔާރު ކުރައްވާ ދުޢާއުލް އިސްތިފްތާޙަކީ. ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން އެންމެ ބޮޑަށް އިޚްތިޔާރު ކުރައްވަނީ، وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين. މި ނުވަތަ އައްތަވައްޖުހު. ދެން ޙަންބަލީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ މި ދެ ބައި، ޘަނާޔާ ތަވައްޖުހާ، سبحانك اللهم وبحمدك އެބަޔާ، وجهت وجهي މި ދެ ބައި އެއްކޮށް ކިޔުން އެއީ މޮޅުވެތިވެގެންވާ ކަމެކޭ، ފަރުޟު ނަމާދުތަކުގަވެސް، ސުންނަތް ނަމާދުތަކުގަވެސް. އެކަމަކު ކަށު ނަމާދު ފިޔަވާ، ކަށު ނަމާދުގަ އެބޭފުޅުން ވިދާޅުވަނީ ހަމައެކަނި ކިޔާނީ سبحانك اللهم وبحمدك އެބައި. ދެން ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ ފަރުޟު ނޫން ނަމާދުތަކުގަ، މާނައަކީ ސުންނަތް ނަމާދުތަކުގަ މި ދެ ބައި އެއްކޮށް ކިޔުން މޮޅުވެތިވެގެންވޭ. ދެން ޙަނަފީ އަދި ޙަންބަލީ މަޛްހަބުގެ ޢިލްމުވެރިންގެ އަރިހުގަ އިމާމް މީހާ ޤުރުއާން ކިޔަވަން ފަށާފި ކަމުގަ ވާނަމަ، މާނައަކީ ސޫރަތުލް ފާތިޙާ ކިޔަވަން ފަށާފި ކަމުގަ ވާނަމަ، ދެން އެގޮތުގަ ވެސް ދުޢާއުލް އިސްތިފްތާޙް ކިޔާގެން ވާނެ. ސަބަބަކީ ޤުރުއާން ކިޔަވަން ހަމަ ފެށުމާއެކީގަ ދެން ޖެހޭނީ އަޑުއަހަން. ޙަޤީޤަތުގަ މީ ކަންތައް ވާން ޖެހޭނެ ގޮތަކީ. ސަބަބަކީ ޤުރުއާން ކިޔަވަން ފެށިއްޖިއްޔާ ނަމާދުގަ އެ މައުމޫމަކަށް ހުންނަ މީހާގެ ވާޖިބެއް އެ ކިޔެވޭ ކިޔެވުން އަޑުއެހުން. ޝާފިޢީ މަޛްހަބުގަ ވެސް އެބޭފުޅުން އެބައޮތް ޝަރުޠުތައް ކަނޑައަޅުއްވާފަ. މި ދުޢާއުލް އިސްތިފްތާޙް ނުވަތަ އައްތަވައްޖުހު، އެއީ وجهت وجهي للذي فطر السماوات والأرض حنيفا مسلما. މި ބައި، މި ޛިކުރު ކިޔެވުމަށްޓަކާ، އެ ޛިކުރު އެއީ މުސްތަޙައްބުވެގެން ދާނީ އެބޭފުޅުން ވިދާޅުވަނީ ފަސް ޝަރުޠެއް ފުރިހަމަވެގެންނޭ. އެންމެ ފުރަތަމަ ކަމަކީ، އެބޭފުޅުން ވިދާޅުވަނީ އެ ނަމާދަކީ ކަށު ނަމާދަކަށް ވެގެން ނުވާނެ. ޝާފިޢީ މަޛްހަބުގަ ކަށު ނަމާދުގަ އެގޮތުގަ ވެސް وجهت وجهي މި ބައި ނޯންނާނެ، ހަމަ بسم الله الرحمن الرحيم ކިޔާފަ ސޫރަތުލް ފާތިޙާއިން ފަށާނެ. ނުވަތަ أعوذ بالله من الشيطان الرجيم މި ފަށާނެ، ދުޢާއުލް އިސްތިފްތާޙް ނުކިޔަވާ. އަނެއް ޝަރުޠަކީ ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ، ތިމާޔަށް އެ ރަކުޢަތް ގެއްލިގެން ހިނގާދާނެ ކަމުގެ ބިރު އޮވެގެން ނުވާނެ. ދުޢާއުލް އިސްތިފްތާޙް ކިޔަން މަޑުކޮށްގެން ހުއްޓާ އިމާމް މީހާ ރުކޫޢަށް ހިނގާދާނެ. އަނެކީ އޭނަ ސޫރަތުލް ފާތިޙާ ނުކިޔަވާ އޮންނަކޮށް ރުކޫޢަށް ހިނގާދާނެ. އެހެންމަ އެ ރުކޫޢު، އިމާމް މީހާ ރުކޫޢަށް ދިޔުމުގެ ކުރީގަ ސޫރަތުލް ފާތިޙާ އޭނަ ކިޔަވާ ނުނިމޭނެ ކަމުގެ ބިރު އޮތްޖިޔާ ސޫރަތުލް ފާތިޙާއިން ފައްޓާށޭ. އެއީ ޝާފިޢީ މަޛްހަބުގަ ޖަހްރީ ނަމާދުތަކުގަވެސް، ސިއްރީ ނަމާދުތަކުގަވެސް ސޫރަތުލް ފާތިޙާ މައުމޫމް ވެސް އެބަ ކިޔަވަން ޖެހޭ. އެހެންމަ ސޫރަތުލް ފާތިޙާ ކިޔުމުގެ ފުރުޞަތު ނެތްކަމަށް ހީވަންޏާ ސޫރަތުލް ފާތިޙާއިން ފައްޓާނީ، ދުޢާއުލް އިސްތިފްތާޙް ނުވަތަ އައްތަވައްޖުހު ކިޔާކަށް އުޅޭނެ ކަމެއް ނެތް. ދެން އަނެއް ޝަރުޠަކީ މައުމޫމް އޭނަ ދުޢާއުލް އިސްތިފްތާޙް ނުވަތަ އައްތަވައްޖުހު މި ކިޔާ މީހާ މައުމޫމް އޭނަ ސޫރަތުލް ފާތިޙާ ފައްޓާފިއްޔާ ދެން މި وجهت وجهي މި ބައި ކިޔުމުގެ ވަގުތު ދިޔައީ. އެހެންމަ ދެން އަލުން އަނބުރާ އައިސް އެ ކިޔާނެ ކަމެއް ނެތޭ. ވާހަކަ ނަމާދު ކުރާ މީހާ އޭނަ ނަމާދަށް ފައްޓާފަ އޭނަ އަޢޫޛު ކިޔާފަ ބިސްމި ކިޔާފަ ސޫރަތުލް ފާތިޙާ ފައްޓާފަ. ސޫރަތުލް ފާތިޙާ ފެއްޓުމަށްފަހުގަ ދެން އޭނަ ހަނދާންވީ ދުޢާއުލް އިސްތިފްތާޙުގެ މަތިން. އެހެން ވެއްޖެ އޭނަ އަނބުރާ ގޮސް ދުޢާއުލް އިސްތިފްތާޙު ކިޔާނެ ކަމެއް ނެތޭ. ދެން އަނެއް ޝަރުޠަކީ އިޤްތިދާވާ ޙާލުގަ އިމާމް މީހާޔާ އޭނަ އިޤްތިދާވާން މި ފައްޓަނީ އިމާމް މީހާ ޤިޔާމުގަ ނޫން ޙާލަތެއްގަ ވަނިކޮށް. އެހެން ވެއްޖާ ދުޢާއުލް އިސްތިފްތާޙު ކިޔުމަށްޓަކާ މަޑުކޮށްގެން ނުވާނެ. މާނައަކީ އިމާމް މީހާ މިއޮތީ ސަޖިދާގަ، މައުމޫމް އައިސް ﷲ އަކްބަރު ކިޔާފަ ހަމަ ވަގުތުން ސަޖިދައަށް ދާނެ. އެގޮތުގަ ދުޢާއުލް އިސްތިފްތާޙް ނުވަތަ އައްތަވައްޖުހު، وجهت وجهي للذي فطر السماوات والأرض حنيفا މި ކިބާ ކިޔުމަށްޓަކާ އެގޮތުގަ ވެސް މި ޛިކުރު ކިޔުމަށްޓަކާ މަޑުކޮށްގެން ނުވާނެ. ވަގުތުން އިމާމް މީހާޔާ އިޤްތިދާވާނީ، އޭނައަށް ތަބާވާނީ. ދެން ހަނދާން ނެތިގެން ވެސް އިމާމް މީހާ، މައުމޫމް އޭނަ ހަނދާން ނެތިގެން ވެސް ދުޢާއުލް އިސްތިފްތާޙުގެ މަތިން ހަނދާން ނެތިގެން އަޢޫޛު ކިޔަން ފެށުނު ކަމުގަ ވެސް ދެން އަލުން އަނބުރާ ދުޢާއުލް އިސްތިފްތާޙު ކިޔުމެއް ނެތް. އަޢޫޛު ކިޔަން ކިޔިއްޖިއްޔާ އޭނަ ދެން ހަމަ بسم الله الرحمن الرحيم ކިޔާފަ ސޫރަތުލް ފާތިޙާ ފައްޓާނެ. އަދި މި ދުޢާއުލް އިސްތިފްތާޙާ ބެހޭގޮތުން. ދެން أعوذ بالله من الشيطان الرجيم. ސޫރަތުލް ފާތިޙާ ކިޔުމުގެ ކުރީގަ އަޢޫޛު ކިޔުމާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާފީމު. ކޮންމެއަކަސް އޭގަ ކުރިވެސް ދެންނެވުނު ފަދައިން ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ ނަމާދުގެ ފުރަތަމަ ރަކަޢަތުގެ ފެށުމުގައި، ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ ފުރަތަމަ ރަކަޢަތުގަވެސް އަދި ދެވަނަ ރަކަޢަތުގަވެސް ތިންވަނަ އަދި ހަތަރުވަނަ ރަކަޢަތުގަވެސް ކޮންމެ ރަކަޢަތެއްގެ ވެސް ފެށުމުގަ ސޫރަތު އަޢޫޛު ކިޔަން ވާނެ. ކިޔުން އެއީ މުސްތަޙައްބު ކަމެކޭ. އިމާމް ޝައުކާނީ ތަރްޖީޙު ކުރައްވަނީ އެގޮތް. އަދި އިމާމް އިބްނު ޙަޒްމް ވެސް ތަރްޖީޙު ކުރައްވަނީ އެގޮތް. ޝާފިޢީ މަޛްހަބުގައި. އަދި ފަޟީލަތުއް ޝޭޚް މަޝްހޫރު ޙަސަން ސަލްމާން ވެސް ތަރްޖީޙު ކުރައްވަނީ އޭގައި ނަމާދުގެ ކޮންމެ ރަކަޢަތެއްގަ ވެސް ސޫރަތުލް ފާތިޙާ ކިޔުމުގެ ކުރީގަ أعوذ بالله من الشيطان الرجيم ކިޔުން. އަދި ދެން ސޫރަތުލް ފާތިޙާ ނިމުމަށް ފަހުގަ ކިޔަވާ އާމީން. އިމާމް މީހާޔާ އަދި މައުމޫމް އަދި އެކަނި ކުރާ މީހާއަށްޓަކާ މި ހުރިހާ އެންމެންނަށްޓަކާ ވެސް އާމީން ކިޔުމަކީ އެއީ މުސްތަޙައްބު ކަމެއް. މާނައަކީ ސިއްރުން ކުރާ ނަމާދު، ސިއްރުގަ ކިޔަވާ ނަމާދުގަ ވެސް، ފާޅުގަ ކިޔަވާ ނަމާދުގަ ވެސް، އެކަނިން ހުރެގެން ނަމާދު ކުރި ކަމުގަ ވިޔަސް، އިމާމަކަށް ވެހުރެ ނަމާދު ކުރި ކަމުގަ ވިޔަސް، އަދި މައުމޫމަކަށް ވެހުރެ ނަމާދު ކުރި ކަމުގަ ވިޔަސް، ސޫރަތުލް ފާތިޙާ ކިޔަވާ ނިމުމަށް ފަހުގަ އާމީން ކިޔުން އެއީ މުސްތަޙައްބު ކަމެއް. ދެން އާމީން ސޫރަތުލް ފާތިޙާ ސިއްރުން ކިޔަވާ ނަމާދުގަ އަބަދުވެސް އާމީން ކިޔަވާނީ ހަމަ ސިއްރުން. އެގޮތުގަ ފާޅުކޮށް ކިޔަވާގެން ނުވާނެ. އެކަމަކު ސޫރަތުލް ފާތިޙާ އަޑުހަރުކޮށް ކިޔަވާ ނަމާދުގަ، މިސާލަކަށް ހުކުރު ނަމާދުގަ، ދެން ރޭގަނޑު މިކުރެވޭ މަޣްރިބް ނަމާދު، ޢިޝާ ނަމާދު، ފަތިސް ނަމާދު، މި ނަމާދުގަ، މިފަދަ ނަމާދުގަ ޙަނަފީ އަދި މާލިކީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ މިފަދަ ނަމާދުގަ ވެސް އާމީން ކިޔާނީ މަޑުމަޑުން، ސިއްރުން. އެހެނަސް ޙަންބަލީ އަދި ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އަޑު ހަރުކޮށް ސޫރަތުލް ފާތިޙާ ކިޔަވާ ނަމާދުގަ އާމީން ކިޔަވާނީ ހަމަ އަޑު ހަރުކޮށް. އެބޭފުޅުންގެ ދަލީލަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، އަބޫ ހުރައިރާ ރިވާ ކުރައްވާ ޙަދީޘްގަ، "إذا أمن الإمام فأمنوا." އިމާމް އާމީން ކިޔާފިއްޔާ ތިބާ މީހުން އާމީން ކިޔާހުށިކަމޭ. "فإنه من وافق تأمينه تأمين الملائكة غفر له ما تقدم من ذنبه." ފަހެ، މަލާއިކަތް ބޭކަލުން އާމީނޭ ކިޔަވާ ވިދާޅުވާ ވަގުތު، އާމީން އޭ ކިޔެވިއްޖެ މީހާޔަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ އިސްވެދިޔަ ހުރިހާ ފާފައެއް ފުއްސަވާނެތޭ. އެމަ، ﷲގެ ރަޙްމަތްފުޅުން ލިބިދާނެ ނިޢުމަތެއް، އިރާދަކުރެއްވިއްޔާ ލިބޭނެ ނިޢުމަތެއް އަޅުގަނޑުމެން ނަމާދު ކުރާއިރުގަ، މި އާމީން ކިޔަން އޮންނަ ގޮތަށް، އާމީން ކިޔަން އޮންނަ ވަގުތުގަ، އާމީން ކިޔާ އިރުގަ، މަލާއިކަތް ބޭކަލުންގެ އާމީނާ، މަލާއިކަތް ބޭކަލުން އާމީން ކިޔާ ވިދާޅުވާ ވަގުތާ، އަޅުގަނޑުމެން އާމީން ކިޔާ ވަގުތާ ދިމާވުން. އެހެން ދިމާ ވެއްޖިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ފާފަތައް ފުއްސަވާނެ. އެމަ އެހެން ދިމާވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތްފުޅުން އެކަލާނގެ ތައުފީޤުން. އެ ފުރުޞަތު ހޯދުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އޮތީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަމުރުފުޅު ކުރައްވާފައިވާ ގޮތަށް އާމީން ކިޔާ ވަގުތުގަ ކިޔަންޖެހޭ ގޮތަށް ކިޔުން. އެއީ، އިމާމް މީހާ އާމީނޭ ކިޔާފިއްޔާ އާމީނޭ ކިޔާށޭ. އިމާމް މީހާ އާމީނޭ ކިޔާފިއްޔާ އާމީން ކިޔާށޭ. "إذا أمن الإمام فأمنوا." އޭގެ މާނަޔަކީ، އިމާމް އާމީން ކިޔަން ފެށުމާ އެކީގަ އޭނަޔާ އެއްކޮށް އާމީން ކިޔާށޭ. އެގޮތުގައި އިމާމް އާމީން ކިޔާ ނިމުނީމަ ދެން ތިބާމެން އާމީން ކިޔާށޭ އެހެނެއް ނޫން. އިމާމް އާމީން ކިޔަން ފެށީމަ އޭނަޔާ އެކީގަ އާމީން ކިޔާނީ. ދެން ޙަންބަލީ މަޛްހަބުގެ ޢިލްމުވެރިން އިތުރު ކުރައްވަނީ، އިމާމް މީހާ އާމީން ކިޔަން ހަނދާން ނެތިއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ އޭނަ ގަސްތުގަ އާމީން ކިޔަން ދޫކޮށްލާފި ކަމުގަ ވާނަމަ، މިދެންނެވީ ބާރަށް އާމީން ކިޔަން އެ ކިޔުން އޭނަ ދޫކޮށްލާފި ކަމުގަ ވާނަމަ، ނުވަތަ އޭނަ ބާރަށް އާމީން ކިޔަން ހަނދާން ނެތިއްޖެ ކަމުގަ ވާނަމަ، ދެންވެސް މައުމޫމު އާމީން ކިޔާނީ ހަމަ ބާރަށް. އަދި އަޑު ހަރުކޮށް. އެއީ އިމާމް މީހާ ހަނދާން ކޮށްދިނުމަށްޓަކާ. އެމަ އިމާމް މީހާ ހަނދާން ކޮށްދިނުމުން އޭނަވެސް އާމީން ކިޔާނެ. ސަބަބަކީ މި އާމީން ކިޔުން މީ ޤައުލީ ސުންނަތެއް. އިމާމް މީހާ މި ޤައުލީ ސުންނަތްތަކުގަ އިމާމް މީހާ އެކަން ދޫކޮށްލި ކަމުގަ ވެސް މައުމޫމު އެކަން ގެނެސްގަތުން އެމީހުން އެއީ އޮތް ކަމެއް. އެހެންނަމަވެސް އެއާ ޚިލާފަށް ފިޢުލީ ސުންނަތެއްގަ އިމާމް މީހާ ދޫކޮށްލާފިޔަކަށް މައުމޫމުންނަކަށް އެކަމެއް ނުކުރެވޭނެ. ސަބަބަކީ އެއީ އިމާމް މީހާޔަކާ ޚިލާފެއް ނުވެވޭނެ. އަބަދުވެސް އިމާމް މީހާ މިހުންނަނީ އޭނަ ތަބާވުމަށްޓަކާ. އިޤްތިދާވާ މައުމޫމުންގެ ވާޖިބަކީ އިމާމް މީހާ ތަބާވުން ފިޢުލީ ކަންތައްތަކުގަ. އެކަމަކު މި ޤައުލީ ސުންނަތަކަށް ވާތީވެ މައުމޫމުންނަށް އިމާމް މީހާ އެކަން ނުކުރިޔަސް ކުރެވިދާނެ. އެހެންނަމަވެސް އިމާމް މީހާ ސޫރަތުލް ފާތިޙާ ކިޔަވާ ނިންމާފަ، ދެން އޭނަ ހަނދާން ނެތިގެން ނުވަތަ އޭނަ ގަސްދުގަ އާމީން ނުކީ، މައުމޫމުން ވެސް އިމާމް މީހާ އާމީން ކިޔާނެ ކަމަށް ހީކޮށް ލަސްކުރީ. އެ ލަސްކުރުމުގެ ތެރޭގަ އިމާމް މީހާ އަނެއް ސޫރަ ކިޔަން ފަށާފި. އެހެން ވެއްޖެއްޔާ ދެން އާމީން ކިޔާގެން ނުވާނެ. ސަބަބަކީ އާމީން ކިޔަން އޮތް ފުރުޞަތު އެކަމަށް އޮތް ވަގުތު އޮތީ ގެއްލިފަ، އެ ވަގުތު އޮތީ ފާއިތުވެފަ. މީ އަދި ޝާފިޢީ މަޛްހަބާ ޙަންބަލީ މަޛްހަބުގަ އާމީން ކިޔާނީ މިދެންނެވި ގޮތަށް އަޑުހަރުކޮށް، ސޫރަ ކިޔާ ނަމާދުތަކުގަ އަޑުހަރުކޮށް، އަޑު މަޑުން ސޫރަ ކިޔަވާ ނަމާދުތަކުގަ އަޑު މަޑުކޮށް. އަދި އެބޭފުޅުންގެ ދަލީލު މިދެންނެވުނީ ރަސޫލުﷲ ޙަދީޘްފުޅު، "إذا أمن الإمام فأمنوا." އިމާމް މީހާ އާމީން ކިޔާފި ނަމަ ތިބާ މީހުން އާމީން ކިޔާށޭ. ދެން ޙަނަފީ މަޛްހަބާ މާލިކީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ، އާމީން އަކީ އަބަދުވެސް މަޑުން ކިޔަން ޖެހޭނެ އެއްޗެކޭ. އެއީ އަޑުހަރުކޮށް ސޫރަ ކިޔަވާ ނަމާދުތަކުގަ ވެސް އަދި އަޑު މަޑުން ސޫރަ ކިޔަވާ ނަމާދުތަކުގަ ވެސް. އެބޭފުޅުންގެ ދަލީލަކީ ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ ބަސްފުޅު. އެކަލޭގެފާނު ވިދާޅުވަނީ، أربع يخفيهن الإمام. ހަތަރު އެއްޗަކީ އިމާމް މީހާ ވަންހަނާކޮށް ފޮރުވަން ޖެހޭނެ އެއްޗެކޭ. އެއީ، التعوذ والتسمية والتأمين والتحميد. އެ ހަތަރު އެއްޗަކީ އަޢޫޛު ކިޔުމާ، بسم الله الرحمن الرحيم ކިޔުމާ، އާމީން ކިޔުމާ، އަދި އިޢުތިދާލަށް ތެދުވާ އިރުގަ ربنا ولك الحمد މި ޛިކުރު ކިޔުމާއޭ. އެހެންވީމަ މި ހަތަރު ކަމަކީ އިމާމް މީހާ އަޑު މަޑުން ކުރަން ޖެހޭނެ ކަންތައްތައް. އޭގެ މާނަޔަކީ، أعوذ بالله من الشيطان الرجيم ބާރަށް ކިޔަވާގެން ނުވާނެ. ސޫރަތުލް ފާތިޙާ ކިޔަވާއިރުގަ بسم الله الرحمن الرحيم އަޑު ހަރުކޮށް ކިޔަވާގެން ނުވާނެ. ސޫރަތުލް ފާތިޙާ ނިމުމަށްފަހުގަ އާމީން އަޑު ހަރުކޮށް ކިޔަވާގެން ނުވާނެ. ރުކޫޢުން ތެދުވާއިރު سمع الله لمن حمده ބާރަށް އިމާމް މީހާ ކިޔާނީ. އެކަމަކު އޭގެ ފަހުގަ އޮންނަ ޛިކުރު ربنا ولك الحمد ނުވަތަ ربنا لك الحمد މިބައި އެގޮތަކަށް އަޑު ހަރުކޮށް ކިޔަވާގެން ނުވާނެ. އެހެންވީމަ ޢަބްދުﷲ ބިން މަސްޢޫދު ވިދާޅުވަނީ މި ކަންތައްތަކީ ނުވަތަ މި ޛިކުރުތަކީ މި އަޑު މަޑުން ކިޔަން ޖެހޭނެ ޛިކުރުތަކެކޭ. އެހެންވީމަ މި ޙަނަފީ މަޛްހަބާ މާލިކީ މަޛްހަބް ތާއީދު ކުރައްވާ ގޮތް. އެނަމެސް އަބޫ ހުރައިރާ ރިވާކުރައްވާ އެހެން ޙަދީޘެއްގަ، ދެން ޝާފިޢީ މަޛްހަބާ ޙަންބަލީ މަޛްހަބުގެ، ޙަންބަލީ މަޛްހަބާ ޝާފިޢީ މަޛްހަބުގެ ރައުޔަށް ތަރްޖީޙް ދޭން ޖެހޭ ސަބަބަކީ، އެބޭފުޅުންގެ ރައުޔު ދަލީލަށް ބަލާއިރުގަ މާ ބުރަވާ ކަމަށް ފެންނަ ސަބަބަކީ، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ރިވާކުރައްވާފަ އެހެން ޙަދީޘެއްގަ އެބަވޭ، އެކަލޭގެފާނު ވިދާޅުވަނީ، كان رسول الله صلى الله عليه وسلم إذا تلا غير المغضوب عليهم ولا الضالين قال آمين حتى يسمع من يليه من الصف الأول. އަބޫ ހުރައިރާ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސޫރަތުލް ފާތިޙާ ކިޔަވާ ވިދާޅުވެއްޖިއްޔާ، غير المغضوب عليهم ولا الضالين މިހެން ކިޔަވާ ވިދާޅުވެއްޖިއްޔާ، ދެން އެކަލޭގެފާނު ވިދާޅުވޭ، އާމީން އޭ، އާމީން އެހެން ވިދާޅުވޭ. އެހެން ވިދާޅުވާ އިރުގަ އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ ތިއްބަވާ، އެންމެ ފުރަތަމަ ސަފުގަ ތިއްބަވާ އަޞްޙާބު ބޭކަލުންނަށް އިވިވަޑައިގަންނަވާހާ ބާރަށް އާމީން މިހެން ވިދާޅުވޭ. މި އަބޫ ހުރައިރާ ރިވާކުރައްވާ ޙަދީޘްގަ އެކަލޭގެފާނުގެ ވިދާޅުވާ ބަސްފުޅު. ދެން އެހެން ޞަޙާބީއެއް ވާއިލް އިބްނު ޙަޖަރު، ނުވަތަ ވާއިލް އިބްނު ޙުޖްރު ވިދާޅުވަނީ، سمعت النبي صلى الله عليه وسلم قرأ غير المغضوب عليهم ولا الضالين فقال آمين يمد بها صوته. ވާއިލް އިބްނު ޙުޖްރު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކިޔަވާ ވިދާޅުވާތީ ތިމަންކަލޭގެފާނު އަޑުއެއްސެވީމޭ، غير المغضوب عليهم ولا الضالين. ދެން އޭގެ ފަހުގަ އެކަލޭގެފާނު ވިދާޅުވިއޭ، އާމީން. މިހެން ވިދާޅުވި އިރުގަ އެ އާމީންގަ މިހެން ހިމެނޭ މައްދުތަކަށް ހަމަ ދަންމަވާގެން އާމީން މި ފަދައިން ވިދާޅުވި އަޑު ތިމަންކަލޭގެފާނު އެއްސެވީމޭ. އެހެންވީމަ މި ދަލީލުތަކުން އިނގެނީ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އާމީން ކިޔަވާ ވިދާޅުވަނީ އަޑު ހަރުކޮށްކަން. އެގޮތުގަސް އަޑު މަޑުން ނޫންކަން. އެހެންވީމަ މިޒަމާނުގެ ޙަދީޘް ޢިލްމުވެރިން ވެސް ޙަޤީޤަތުގަ ތާއީދު ކުރައްވާ ރައުޔަކީ އެއީ. އާމީން އޭ ވިދާޅުވާ އިރުގަ، ނުވަތަ އާމީން، އިމާމް މީހާ އާމީން ކިޔާ އިރުގަ އަޑު ހަރުކޮށް ކިޔުން، އަދި އޭގެ ފަހުގަ މައުމޫމުން ވެސް އިމާމް މީހާޔާ އެކީގަ އާމީން އަޑު ހަރުކޮށް ކިޔުން. އެއީ އަޑު ހަރުކޮށް ކިޔަވާ ނަމާދުތަކުގަ. އެހެންވީމަ، ތައުމީން ނުވަތަ އާމީން ކިޔުން އަޑު ހަރުކޮށް ކިޔުމަށް އިމާމް ޝާފިޢީ އަދި އިމާމް އަޙްމަދު ބިން ޙަންބަލް އަދި އޭގެ އިތުރަށް އިސްޙާޤް އިބްނު ރާހަވައިހި މި ބޭބޭފުޅުން އަދި މި ނޫން ވެސް އެތައް އިމާމުންނެއް ތާއީދު ކުރައްވާ. ދެން އަދި މިއީ އަލްއިމާމް އަލްބުޚާރީ ތާއީދު ކުރައްވާ ރައުޔު. އޭގެ އިތުރަށް އެތައް އެތައް ޢިލްމުވެރިންނެއް މި ރައުޔަށް ތާއީދު ކުރައްވާ. އަދި އަޞްޙާބު ބޭކަލުންގެ ކިބައިން ރިވާޔަތްވެފައިވާ ގޮތުގަ ބައެއް އަޞްޙާބު ބޭކަލުން އާމީން އޭ ވިދާޅުވާ ލެއް ގަދަކަމުން އެބޭފުޅުން އެތިއްބަވާ މިސްކިތް ގުގުމާގެން ދާވަރަށް އެބޭފުޅުން އަޑުހަރުކޮށް އާމީން ވިދާޅުވޭ. އެގޮތުން އިބްނު ޒުބައިރު ރަޟިޔަﷲ ޢަންހުމާގެ ކިބައިން ރިވާޔަތްވެގެން ވަނީ، أمن ابن الزبير ومن وراءه حتى إن للمسجد للجة. އިމާމް ބުޚާރީ ތަޢުލީޤުކޮށް ރިވާކުރައްވާފަ އޮންނަ ޚަބަރެއްގަ މިއޮންނަނީ، ޢަބްދުﷲ އިބްނު ޒުބައިރު އެކަލޭގެފާނު އިމާމްވެ ނަމާދު ކުރެއްވިއިރުގަ، އެކަލޭގެފާނު އާމީނޭ ވިދާޅުވުމުން، އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ އިޤްތިދާވެގެން ނަމާދު ކުރެއްވި ބޭބޭފުޅުން އާމީނޭ ވިދާޅުވި ވަގުތު، އެ އާމީން އެ ކިޔަވާ އެ ވިދާޅުވިލެއް އަޑު ހަރުކަމުން، އަޑު ބާރުކަމުން މިސްކިތް ގުގުމާގެން ނުވަތަ މިސްކިތަށް ލޮޅުން އެރި ފަދައޭ، ނުވަތަ މިސްކިތް ތުރުތުރު އަޅާގެން ދިޔަ ފަދައޭ، އެ އާމީންގެ އަޑު ގަދަކަމުން. އެހެންވީމަ، އަލްއިމާމް އިބްނު ޙަޖަރު ވެސް މި ރައުޔަށް ތަރްޖީޙު ކުރައްވަނީ. އޭނަވެސް އިމާމް އިބްނު ޙަޖަރު ރަޙިމަހުﷲ ވެސް ދެކެވަޑައިގަންނަވާ ގޮތުގަ، ޖަހްރީ ނަމާދުގަ، އަޑުހަރުކޮށް ކިޔަވާ ނަމާދުގަ އާމީން އަޑުހަރުކޮށް ކިޔުން އެއީ ރާޖިޙު ގޮތަކީ. އެހެންނަމަވެސް، ކޫފާގެ ފިޤުހުވެރިން، ޚާއްޞަ ގޮތެއްގަ ޙަނަފީ މަޛްހަބުގެ ފިޤުހުވެރިން އަދި އަލްއިމާމް މާލިކް ދެކެވަޑައިގަންނަވާ ގޮތުގަ، އަބަދުވެސް އާމީން ކިޔަވާނީ އަޑު މަޑުކޮށް، ވަންހަނާކޮށް، އެއީ އަޑު ހަރުކޮށް ކިޔަވާ ނަމާދުގަސް އަދި އަޑު މަޑުކޮށް ކިޔަވާ ނަމާދުގަ ވެސް. ކޮންމެއަކަސް އާމީންއާ ގުޅިގެން އަޅުގަނޑުމެންގެ ތެރޭގަ އަދި އަޅުގަނޑުމެން އެކަންޏެއް ނޫން، މިދެންނެވި އިސްލާމީ ޤައުމުތަކުގަ، ވަރަށް ގިނަ ޤައުމުތަކުގަ ކުރަމުން އަންނަ ކުށަކީ، ނުވަތަ އަޅުގަނޑުމެންނަށް އެންމެ ރަނގަޅު ގޮތާ ޚިލާފަށް ކުރަމުން އަންނަ ކަމަކީ، ޙަދީޘްފުޅުގަ މި އޮންނަނީ، إذا أمن الإمام فأمنوا. އިމާމް މީހާ އާމީން ކިޔާފިއްޔާ، ތިބާމީހުން އާމީން ކިޔާށޭ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް ކަންތައް ކުރަމުން އަންނަ ގޮތަކީ، އިމާމް މީހާ ولا الضالين އަހާ ބުނުމާ އެކީގަ އާމީން ކިޔާފަ އެކަންތައް ނިންމާލަނީ. އަނެކީ އިމާމް މީހާގެ އާމީނަކަށް އިންތިޒާރެއް ނުކުރޭ. އެހެން މިކަންތައް ވަރަށް ގިނަ ޢިލްމުވެރިން ފާހަގަކުރައްވާ. މީ ވަރަށް ކުރިއްސުރެވެސް ހިނގާފަވާ ކަމަކަށް ވާތީ ކަންނޭނގެ ކުރީގަވެސް، ކުރީގެ ބައެއް ޢިލްމުވެރިންވެސް އެކަން އެބަ ފާހަގަކުރައްވާ. ކޮންމެއަކަސް މިޒަމާނުގެ ޢިލްމުވެރިންގެ ތެރެއިން ޝޭޚް މަޝްހޫރު ޙަސަން ސަލްމާން މި މީހުންގެ ތެރޭގަ ނަމާދާ ގުޅިގެން ފެތުރިފައި ކުށެއް ގޮތުގަ މި ވާހަކަ ފާހަގަކުރައްވާ. އަދި ފަޟީލަތު ޝޭޚް ނާޞިރުއްދީން އަލްބާނީ ވިދާޅުވަނީ، އޭނަ ވަޑައިގެންނެވި އިސްލާމީ ޤައުމުތަކުގެ ތެރެއިން ކޮންމެ ރަށެއްގަވެސް މިކަންތައް އެބައޮތޭ. އޭނަ ވިދާޅުވަނީ ކޮންމެ ރަށެއްގަވެސް މި إذا أمن الإمام فأمنوا، މި އިރްޝާދު، މި ނަބަވީ އިރްޝާދު އޮތީ ހަނދާން ނައްތާލާ އިހްމާލުކޮށްލައިފައޭ. އެހެންމަ އިމާމުންގެ ކިބައިން ވެސް އެކަން އިހްމާލުވަނީ، އިމާމުން ولا الضالين ކިޔާފަ ހަނުހިމޭނުން ތިބެނީ، އެމީހުން އާމީނެއް އަޑުހަރުކޮށްނެއް ނުކިޔާ، އަޑުހަރުކޮށް ކިޔަވާ ނަމާދުގަވެސް، ނުވަތަ އެމީހުން ކިޔާ ކަމުގަ ވާނަމަ މަޑުން ކިޔަނީ. އެހެންމަ އެއްކަލަ މި ނަބަވީ އިރްޝާދަށް ޢަމަލު ކުރުމުގެ ފުރުޞަތެއް މައުމޫމުންނަކަށް ނުލިބޭ. ދެން މައުމޫމުން ވެސް މި ނަބަވީ އިރްޝާދު އެޔަށް ޢަމަލެއް ނުކުރޭ. ސަބަބަކީ އެމީހުން ހަމަ ولا الضالين އޭ އިމާމް ބުނެ ނިންމާއެކީގަ އާމީނޭ އެބަ ކިޔާ. އެހެންމަ ރަނގަޅު ގޮތަކީ އިމާމް އާމީން އޭ ފެށީމަ ދެން މައުމޫމުން އޭނަޔާ އެކީގަ އާމީން ކިޔުން. އެހެންމަ މައުމޫމުން އިންތިޒާރު ކުރާނީ އިމާމް އާމީން ކިޔާތޯ. އިމާމް އާމީން ކިޔާ އިރުގަ އޭނަޔާ އެކީގަ މައުމޫމުން އާމީން އޭ ކިޔާނީ. އެހެންމަ މީ ޙަޤީޤަތުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ފެތުރިފައި ކަމެއް. ދެން އެހެން ބައެއް މުޖުތަމަޢުތަކުގަ އާމީނާ ބެހޭގޮތުން ފެތުރިފަ އޮންނަ އެއް ކުށަކީ، އެއީ އަޅުގަނޑުމެންގެ ދިވެހިންގެ ތެރޭގަ އޮންނަ ކަމެއް ނޫން ކަންނޭނގެ. އާމީން ކިޔާއިރުގަ މި ހަމްޒާގެ މި އަލިފް މާ ބޮޑަށް ދަމާފަ ކިޔުން. އެމީހުން ކިޔާނީ އާމީން. އަނެއް ކަމަކީ އާމީން، މީމުގަ ތަޝްދީދު ޖަހަން ކިޔުން. މި ހުރިހާ ކަންތަކެއް ވެސް މީ އޮތް އެންމެ ރަނގަޅު ގޮތް ނޫންކަމަށް މާ ކުރިއްސުރެސް ޢިލްމުވެރިން، އަލް މުތަވައްލީ އޭ ކިޔުނު ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ކުރިއްސުރެސް ފާހަގަކުރައްވާފަ އޮންނަ ކަމެއް. ކޮންމެއަކަސް އާމީން ކިޔުން މީ އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެތައް ގިނަ ނިޢުމަތްތަކެއް ޙާޞިލުވެގެން ދާ ކަމެއް. އޭގެ ތެރެއިން އެންމެ މުހިންމު ކަމަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އިރްޝާދު ދެއްވި ފަދައިން މަލާއިކަތުންގެ އާމީން، އެބޭފުޅުންގެ އާމީން އޭ ވިދާޅުވުމާ، އަޅުގަނޑުމެންގެ އާމީން ކިޔުމާ ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ފާފަތައް ފޮހެވިގެން ދިޔުން. މިކަމުން ލިބޭ، ދުނިޔޭގެ ލިބޭ، އަޅުގަނޑުމެންނަށް ލިބޭ ފައިދާއަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްފުޅުގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާ ފަދައިން، ޔަހޫދީން އަޅުގަނޑުމެންނާ މެދުގަ އެންމެ ބޮޑަށް ޙަސަދަވެރިވާ އެއްކަމަކީ، އަޅުގަނޑުމެން މި އާމީން ކިޔުމާ ގުޅޭ ގޮތުން. އެމަ މި އާމީން އޭ ކިޔުމުން، އަދި އާމީން އޭ ބާރަށް ކިޔުމުން، އެ އަޑު އިވޭ ޔަހޫދީން، އަދި ޔަހޫދީން ނޫނަސް އެހެން މީހުން ވެސް އޭގެ ތެރެއަށް ވަދެގެން ހިނގާދާނެ. ކޮންމެއަކަސް ޔަހޫދީން އަޅުގަނޑުމެންނާ މެދު ޙަސަދަވެރިވާނެ. އެމަ އެމީހުންގެ ހިތްތަކަށް ބިރުވެތިކަން، އެމީހުންގެ ހިތްތަކަށް ރުޅިވެރިކަން ވައްދާ، އެމީހުންގެ ހިތްދަތި ކުރުމަށްޓަކާ ވެސް އާމީން ކިޔުން މީ ހަމަ އޮތްކަމެއް. އެއީ ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ފައިދާއެއް. ދެން އަޅުގަނޑުމެންނަށް އާމީން ކިޔުމުން އެންމެ ބޮޑު ފައިދާ މި ލިބެނީ، މަލާއިކަތް ބޭކަލުންގެ އާމީންނާ އަޅުގަނޑުމެންގެ އާމީނާ ދިމާވުމުން ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ މަލާއިކަތް ބޭކަލުން އާމީން ވިދާޅުވަނީ ކޮން އިރަކު ކިހިނެއް ކަމެއް. އަޅުގަނޑުމެންނަށް އިނގޭނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އެކަން ކުރަން އެންގެވި ގޮތަށް އެކަން ކުރަން. އެހެންމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އެކަން ކުރަން އެންގެވި ގޮތަށް އެކަން ކުރެވިއްޖިއްޔާ، އިރާދަ ކުރެއްވިއްޔާ، މަލާއިކަތް ބޭކަލުންގެ ތައުމީން، ބޭފުޅުންގެ އާމީނޭ ވިދާޅުވުމާ އަޅުގަނޑުމެންގެ އާމީން ކިޔުމާ ދިމާވެގެން ދާނެ. އަދި ދެން އަނެއް ކަމަކީ، ސޫރަތުލް ފާތިޙާއާ ގުޅިގެން ސޫރަތުލް ފާތިޙާ ތަކުރާރު ކުރުން، ހަނދާން ނެތިގެން ވެސް ނުވަތަ ގަސްދުގަ ވެސް. ޢިލްމުވެރިން ވިދާޅުވަނީ ސޫރަތުލް ފާތިޙާ ތަކުރާރު ކުރުން، މީހަކު އެއްފަހަރު ސޫރަތުލް ފާތިޙާ ކިޔަވާފަ އަނެއްކާ އަނެއް ފަހަރު ސޫރަތުލް ފާތިޙާ ކިޔެވުން. އެއީ އިމާމަކަށް ހުރިޔަސް ނުވަތަ އެކަނިން ނަމާދު ކުރި ކަމުގަ ވެސް އެއީ މަކްރޫހަ ކަމެކޭ. އަދި ސޫރަތުލް ފާތިޙާ ތަކްރާރު ކުރުން އެކަންޏެއް ނޫން، ސޫރަތުލް ފާތިޙާގެ ބައެއް ތަކްރާރު ކުރުން ވެސް އެއީ ވެސް މަކްރޫހަ ކަމެކޭ. އެއީ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ފަހަރެއްގަ ވެސް ވާރިދުވެފަކާ ނެތް އެކަލޭގެފާނު އެއް ރަކުޢަތެއްގަ ދެފަހަރަށް ސޫރަތުލް ފާތިޙާ ކިޔަވާ ވިދާޅުވި ކަމަކަށް. އަދި ސޫރަތުލް ފާތިޙާ ކިޔަވާ ވިދާޅުވެފަ، އަނެއްކާ ސޫރަތުލް ފާތިޙާގެ ބައެއް ކިޔަވާ ވިދާޅުވި ކަމަކަށް، ނުވަތަ ސޫރަތުލް ފާތިޙާގެ ބައެއް ދެފަހަރު ތަކުރާރު ކުރެއްވި ކަމަކަށް. އަދި ރަސޫލުﷲގެފާނުގެ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން އެއްވެސް ބޭފުޅެއް ކިބައިން ވެސް މިކަން އަޅުގަނޑުމެންނަށް ހިސާބަކަށް އައިސްފަކާނެ. އެބޭފުޅުން ކިބައިން ވެސް ސާބިތުވެފަކާނެ، އެބޭފުޅުން ސޫރަތުލް ފާތިޙާ ދެފަހަރު ކިޔަވާ ވިދާޅުވި ކަމަކަށް، ނުވަތަ ސޫރަތުލް ފާތިޙާގެ ބައެއް އެބޭފުޅުން ތަކުރާރު ކުރެއްވި ކަމަކަށް. އަދި ޢިލްމުވެރިން ވެސް އެތެރެއިން އެއްވެސް ބޭފުޅަކު ނެތް މިކަން އެއީ ރަނގަޅު ކަމެއް ކަމަކަށް ވިދާޅުވެފަކާ. އެމަ ހަތަރު މަޛްހަބުގެ ޢިލްމުވެރިން ވެސް ދެކެވަޑައިގަންނަވާ ގޮތުގަ ސޫރަތުލް ފާތިޙާ ތަކުރާރު ކުރުން އެއީ މަކްރޫހު ކަމެއް. ދެން ބައެއް ޢިލްމުވެރިން، ބައެއް އެކަހެރި ރައުޔުތައް އައިސް އެބަހުރި ޢިލްމުވެރިންގެ ފަރާތުން ސޫރަތުލް ފާތިޙާ ތަކުރާރު ކުރުމުން ނަމާދު ބާޠިލްވާނެ. އެހެންނަމަވެސް، ޝޭޚް މަޝްހޫރު ޙަސަން ސަލްމާން ވިދާޅުވަނީ އެއީ އެކަމަށްޓަކާ ދަލީލެއް އޮތް ކަމެއް ކަމަކަށް ތިމަންނަޔަކަށް އެނގިފައެއް ނެތޭ. ނަމާދު ބާޠިލްވާނޭ ކަމަށް ދަލީލެއް ތިމަންނަޔަކަށް ލިބޭކަށެއް ނެތޭ، ތިމަންނަ އެކަމަށް ދަލީލެއް އެކަމަށް ތިމަންނަ އެނގިފަކާ ނެތޭ. އެހެމަ ނަމާދު ބާޠިލްވާނޭ ބުނުން އެއީ ރަނގަޅު ގޮތެއް ނޫން، އެއީ އެކަމަށް ދަލީލެއް ލިބެން ނެތިއްޔާ. އެހެންނަމަވެސް، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަންތައް ކުރެއްވި ގޮތާ ޚިލާފަށް އަޞްޙާބު ބޭކަލުން އަޅުގަނޑުމެންނަށް ދެއްކެވި ނަމޫނާ މުޅިން ތަފާތު ކަމަކަށް ވާތީވެ، އެކަން ކުރުން އެއީ ރަނގަޅު ކަމެއް ނޫން، އަދި އެކަން ކުރުން އެއީ މަކްރޫހު ކަމެއް. ދެން އެކަން އެހެން ކުރެވިއްޖެއްޔާ، ޙަންބަލީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ، ހަނދާން ނެތިގެން ސޫރަތުލް ފާތިޙާ ތަކުރާރު ކުރެވިއްޖެއްޔާ، ކުށް ސަޖިދަ ޖަހަން ޖެހޭނެ. ހަނދާން ނެތިގެން ތަކުރާރު ކުރެވިއްޖިއްޔާ، ކުށް ސަޖިދަ ޖަހަން ޖެހޭނެ، ޙަންބަލީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ. އަދި ހަމަ މި ރައުޔަށް ތާއީދު ކުރައްވަނީ ޙަނަފީ މަޛްހަބުވެސް އަދި ޝާފިޢީ މަޛްހަބުވެސް. ޙަނަފީ، ޝާފިޢީ، ޙަންބަލީ މި ހުރިހާ ބޭފުޅުން ވެސް ވިދާޅުވަނީ ހަނދާން ނެތިގެން ސޫރަތުލް ފާތިޙާ އިތުރަށް ކިޔެވިއްޖިއްޔާ، ދެވަނަ ފަހަރަށް ކިޔެވިއްޖިއްޔާ، އެކަމަށްޓަކާ ކުށް ސަޖިދަ ޖަހަން ޖެހޭނެ. އެއީ ހަނދާން ނެތިގެން ކިޔެވިއްޖިއްޔާ. ދެން ޝާފިޢީ މަޛްހަބުގަ އޮންނަ ރައުޔެއް އެއީ ގަސްތުގަ ކިޔެވި ކަމުގަ ވިޔަސް އެކަމަށްޓަކާ ކުށް ސަޖިދަ ޖަހަން ޖެހޭނެ. ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ ގަސްތުގަ އެކަން މީހަކު ކޮށްފި ކަމުގަ ވާނަމަ އޭނަ ފާފަވެރިވާނެ، ސަބަބަކީ ސުންނަތާ ޚިލާފުވީމަ. އެހެމަ އޭނަ އެ ފާފަވެރިވުމުން، އެ ފާފައިން ސަލާމަތްވުމަށްޓަކާ ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ އޭނަ ޖެހެނީ އެ ނަމާދު އަލުން އިޢާދަ ކުރާށޭ. ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ ކުށް ސަޖިދަ ޖަހާލީމަ އެކަން އެދިޔައީ. ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން އެއްވަރު ތަންކޮޅެއް ދުރަށް މިވަޑައިގަންނަވަނީ. ނުވަތަ ތަންކޮޅެއް މިކަމުގަ ހަރުކަށިވެވަޑައިގަންނަވަނީ. އެބޭފުޅުން ވިދާޅުވަނީ ގަސްތުގަ ސޫރަތުލް ފާތިޙާ ދެވަނަ ފަހަރަށް ކިޔާފިޔާ އޭނަ އެކަމުގެ ސަބަބުން ފާފަ ލިބޭނެ، އެހެމަ އެ ފާފައިން ސަލާމަތްވުމަށްޓަކާ އޭނަ ޖެހެނީ އެ ނަމާދު އަލުން ކުރާށޭ. ދެން މާލިކީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ ގަސްތުގަ ސޫރަތުލް ފާތިޙާ ތަކުރާރު ކުރުން އެއީ ޙަރާމް ކަމެކޭ. އެކަމަކު އެކަމުގެ ސަބަބުންނެއް ނަމާދު ބާޠިލްވެގެންނެއް ނުދާނެ. އެކަމަ އަދި އެހެންނަމަވެސް ހަނދާން ނެތިގެން އެކަން ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، މާލިކީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ ހަމަ އެހެން މަޛްހަބުގެ ޢިލްމުވެރިން ވެސް އެފަދައިން ހަނދާން ނެތިގެން ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެކަމަށްޓަކާ ކުށް ސަޖިދަ ޖެހީމަ އެކަން އޮތީ ނިމިފައި. ކޮންމެއަކަސް މި ހުރިހާ ރައުޔުތަކުން ހުރިހާ މަޛްހަބެއް ވެސް މި އެއްބަސްވަނީ ހަނދާން ނެތިގެން ސޫރަތުލް ފާތިޙާ ކިޔެވިއްޖެ ކަމުގަ ވާނަމަ، އެއީ އެކަމުގެ ސަބަބުން ނަމާދު ބާޠިލްވާނެ ކަމެއް ނޫން ކަމަށް. އަދި ހުރިހާ މަޛްހަބެއްގެ ޢިލްމުވެރިން ވެސް މި ވިދާޅުވަނީ ކުށް ސަޖިދަ ޖެހުމަށް. މީ އެއް ރައުޔު. ކޮންމެއަކަސް މަޝްހޫރު ޙަސަން ސަލްމާން، ޝޭޚް މަޝްހޫރު ޙަސަން ސަލްމާން، ޙަދީޘް ޢިލްމުގެ މަތީ ބޭފުޅެއް، އޭނަ ވިދާޅުވަނީ އެއީ ކަންނޭނގޭ ރާޖިޙް ރައުޔަކީ. ދެންނެވި ނަމާދުގަ ހަނދާން ނެތިގެން ސޫރަތުލް ފާތިޙާ ކިޔެވިއްޖެ ކަމުގަ ވާނަމަ، ކުށް ސަޖިދަ ޖަހަން ޖެހުން އެއީއޭ އޭނަ ދެކެވަޑައިގަންނަވާ ގޮތުގަ ރާޖިޙް ރައުޔަކީ. ސަބަބަކީ ހަތަރު މަޛްހަބުގެ ވެސް، ހަތަރު މަޛްހަބުގެ ބޭފުޅުން ވެސް މި ރައުޔު ފާޅު ކުރައްވާފަ އެބައޮތް. ދެން ސޫރަތުލް ފާތިޙާ ކިޔަވާ ވަގުތުގަ ނުވަތަ އެނޫން ވެސް ދުޢާތައް ކުރާ ވަގުތުގަ، ނުވަތަ ކޮޅަށް ހުރެގެން ދުޢާ ނުވަތަ ޛިކުރު ކުރާ ވަގުތުގަ މައްޗަށް ބެލުން، ނަމާދުގަ ހުރެގެން މައްޗަށް ބެލުން އެއީ މަނާ ކުރެވިފައިވާ ކަމެއް. އެގޮތަކަށް ވެސް ނަމާދަށް ހުންނަ މީހާ އޭނަ އުޑާ ދިމަ ނުވަތަ މައްޗާ ދިމަ ބަލާގެން ނުވާނެ. އޭނަ ކޮޅަށް ހުންނައިރުގަ ވެސް ކޮންމެ ޙާލަތެއްގަ ވެސް އެންމެ ބަލަން އެކަށީގެން ވަނީ އޭނަ ސަޖިދަ ކުރާ ތަނަށް. މައްޗާ ދިމަ ބެލުން އެއީ އަޅުގަނޑުމެންނަށްޓަކާ އެކަން ކުރުން މަނާ ކުރެވިފައިވާ ކަމެއް. އަދި ހަމަ އެފަދައިން ނަމާދަށް ހުރެގެން ސޫރަތުލް ފާތިޙާ ކިޔަވާ އިރުވެސް އަދި އެނޫން ވަގުތުތަކާ ވެސް ފަރާތް ފަރާތަށް އެނބުރުން އެއީ ވެސް މަނާ ކުރެވިފައިވާ ކަމެއް. އެއީ ޝައިޠާނާ އަޅުގަނޑުމެން ލައްވާ ކުރުވާ ކަމެއް. އެހެންވީމަ ޝައިޠާނާ ކިބައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ރައްކާތެރިކަން އެދި އެކަން ހުއްޓާލުން އެއީ އަޅުގަނޑުމެންޓަކަށް ބޭނުން، އަޅުގަނޑުމެންޓަކަށް އޮތް ގޮތަކީ. ދެން އަދި ޚާއްޞަކޮށް މައްޗަށް ބެލުން އެއީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުގަ އެކަންތައް އަޅުގަނޑުމެންޓަކަށް މަނާވެފަވާ ކަމެއް. އަދި އެކަމުގެ ސަބަބުން އެކަމަށްޓަކާ ވަރުގަދަ ވަޢީދު އައިސްފަވާ ކަމެއް. އެހެންވީމަ، ފަރާތްފަރާތަށް އެނބުރުން، އަދި މައްޗަށް ބެލުން، އަދި ޙަރަކާތް، ބޭކާރު ޙަރަކާތް ގިނަކުރުން އެއީ އެއްގޮތަކަށް ވެސް ނަމާދު ކުރާ މީހާ އޮތް ކަމެއް ނޫން. ހަމައެފަދައިން ސޫރަތުލް ފާތިޙާ ކިޔަވާއިރު، ނުވަތަ ޤުރުއާން ކިޔަވާއިރު، ނުވަތަ ރުކޫޢުގަ ސުޖޫދުގަ އޮންނަ ވަގުތު ވެސް ލޯ މަރާގެން އެކަން ކުރުން އެއީ ވެސް އޮތް ކަމެއް ނޫން. ލޯ މަރާގެން ސޫރަތުލް ފާތިޙާ ކިޔަވާއިރު، މާނައަކީ އޭނަ ޤިޔާމުގަ ހުންނަ ވަގުތު، އިޢުތިދާލުގަ ހުންނަ ވަގުތު، ނުވަތަ ރުކޫޢުގަ އޮންނަ ވަގުތުގަ ވެސް ލޯ މެރުން އެއީ އެންމެ އެދެވިގެންވާ ކަމެއް ނޫން. ލޯ ހުޅުވާގެން ހުރެގެން ނަމާދު ކުރުން އެއީ އެންމެ އެދެވިގެންވާ ގޮތަކީ. އެކަމަކު މީހަކަށް ހީވެދާނެ އޭނަގެ ލޯ މެރުމުން ސަބަބު ފަހަރެއްގަ އޭނަގެ ޚުޝޫޢުވެރިކަން އިތުރުވެގެން ހިނގާދާނެ. އެހެން ހީވިކަމުގަ ވެސް އެ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަންތައް ކުރައްވާފައި ގޮތަކީ އެއްގޮތަކަށް ވެސް އެކަލޭގެފާނު އެއްގޮތަކަށް ވެސް ލޯފުޅު މަރުއްވާގެން ހުންނަވާގެން ނަމާދު ކުރައްވާފަކާ ނުވޭ. އެހެންވީމަ އެގޮތަށް ތަބާވުން އެއީ އެންމެ ރަނގަޅު ގޮތަކީ. އެހެންނަމަވެސް މީހަކު ލޯ މެރިކަމުގަ ވެސް އޭނަގެ ނަމާދު އިރާދަކުރެއްވިއްޔާ ބާޠިލުވެގެނެއް ނުދާނެ. އެހެންނަމަވެސް އިމާމް އަޙްމަދު ބިން ޙަންބަލް ދެކެވަޑައިގަންނަވަނީ އެއީ މަކްރޫހަ ކަމެއް ކަމުގަ. އަދި އެނޫން ވެސް ބައެއް ޢިލްމުވެރިން އެގޮތަށް ތާއީދު ކުރައްވާ. ދެން ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ލޯ މަރާގެން ހުރެގެން ނަމާދު ކުރުން މީ ޔަހޫދީން އަޅުކަން ކުރާއިރު އަޅުކަން ކުރާ ގޮތާ ވައްތަރު ގޮތެއް އެކަމުގަ ވާ ކަމެއް. އެހެންވީމަ އެމީހުންނާ ޚިލާފުން އެއީ ޙަޤީޤަތުގަ ވަރަށް މުހިއްމު ކަމެއް، ޚާއްޞަކޮށް އަޅުކަންތަކުގެ ތެރޭގަ. އެހެންނަމަވެސް ބައެއް ޢިލްމުވެރިން އެކަމުގެ އެކަން ހުއްދަ ކުރައްވާ ކަމަށް ވެސް ވާރިދުވެފަ އެބައޮތް. އެހެންނަމަވެސް އެއްވެސް ދަލީލަކުން އެކަން އެއީ ރަސޫލުﷲ ގެފާނު ކުރައްވާފާ ކަމެއް ކަމަށް ފެންނާކަށެއް ނެތް. އެހެންނަމަވެސް ދަލީލްތައް ނުސީދާ ގޮތެއްގަ ލިބެން އެބަހުރި ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދު ކުރައްވާއިރުގަ އެކަލޭގެފާނުގެ ލޯފުޅު ހުޅުއްވާގެން ހުންނަވާގެން ނަމާދު ކުރައްވާ ކަމަށް. ސަބަބަކީ ރަސޫލުﷲ ގެފާނުގެ ކިބައިން ވާރިދުވެފާ ބައެއް ރިވާޔަތްތަކުގަ އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް އަންގަވާދެއްވާފަ ހުންނާނެ. އެކަލޭގެފާނު ނަމާދުފުޅުން ހުންނަވަނިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ބައެއް ތަންތަން ދައްކަވާ ކަމަށް. މިސާލަކަށް ސުވަރުގޭގެ މޭވާގެ ވާހަކަ، މޭވާތައް އެކަލޭގެފާނަށް ދެއްކެވުނު ވާހަކަ. އަދި ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދު ކުރައްވަން ހުންނަވަނިކޮށް، އެކަލޭގެފާނާ ދިމާކުރަން އަންނަ ޝައިޠާނެއް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތްފުޅުން ރަސޫލުﷲ ގެފާނަށް ފެނިވަޑައިގަންނަވާނެ. އެހެންވީމަ އެކަހަލަ ތަންތަން އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވަނީ ހަމަ ފެނިވަޑައިގަންނަވާގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކުރައްވަނީ ހަމަ އެކަލޭގެފާނުގެ ޙިއްސީ ލޮލަށް. އެގޮތަކަށް ވެސް އެކަލޭގެފާނުގެ ބުއްދިފުޅުގަ ނުވަތަ ހިތްޕުޅުގަވާ ބަޞީރާ އެކަންޏެއް ނޫން. އެކަލޭގެފާނުގެ ޙިއްސީ ލޮލަށް، ލޯފުޅަށް އެ ފެނިވަޑައިގަންނަވާ ގޮތް މެދުވެރި ކުރައްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތްފުޅުން. އެހެންވީމަ މި ކަންތައްތަކުން ދޭހަވަނީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދުފުޅު ކުރައްވާއިރުގަ އެކަލޭގެފާނު ނަމާދުފުޅު ކުރައްވަނީ ލޯފުޅު ހުޅުވާގެން ހުންނަވައި އެގޮތަކަށް ލޯ މަރާގެން ހުންނަވާގެންނެއް ނޫނޭ. އެހެންވީމަ ލޯ މަރާގެން ހުރެ ނަމާދު ކުރުން އެއީ އެދެވިގެންވާ ގޮތެއް ނޫން. އަދި ނަމާދުގަ ތަފާތު ޙަރަކާތްތައް ގިނަކުރުން، ބޭކާރު ގޮތުގަ ގިނަކުރުން އެއީ އެދެވިގެންވާ ގޮތެއް ނޫން. އެހެންނަމަވެސް ނަމާދުގަ ކުރާ ޙަރަކާތަކުން، އެއް ޙަރަކާތަކުން، ދެ ޙަރަކާތަކުން، އަދި ތިން ޙަރަކާތަކުން ވެސް ނަމާދު ބާޠިލުވެގެން ނުދާނެ. އަދި ހަތަރެއް ފަހެއް ހައެއް ވެސް ކިޔަސް މައްސަލައެއް ނެތް. އެ ޙަރަކާތަކުން ނަމާދު ބާޠިލުވެގެން ނުދާނެ. ނަމާދު ބާޠިލުވެގެން ދާނީ މި ރާޖިޙް ރައުޔުގަ ނަމާދަށް ހުންނަ މީހާގެ ޙަރަކާތް ގިނަވެގެން ދިޔުމުގެ ސަބަބުން ބަލަން ހުންނަ މީހާޔަށް ޔަޤީންވަނީ އޭނަ އެހެރީ ނަމާދެއްގައެއް ނޫނޭ. އެހެން ހީވާ ދަރަޖައަށް ޙަރަކާތް ގިނަވީމަ ނަމާދު ބާޠިލުވެގެން ދާނީ. އެހެން ނޫނީ ޙަރަކާތް ގިނަވުމަކުން ނަމާދު ބާޠިލުވެގެން ނުދާނެ. އާދައިގެ ގޮތެއްގަ ކޮށްލެވޭ ޙަރަކާތަކުން، ތަނެއް ކަހާލުމަކުން، މަދިރިއެއް ފައްސާލުމަކުން، މެއްސެއް ފޮޅާލުމަކުން އެ ނަމާދު ބާޠިލުވެގެން ނުދާނެ. އެހެންނަމަވެސް އެފަދަ ކަންތައްތައް ނުކުރުން އެއީ އެންމެ އެދެވިގެންވާ ގޮތަކީ. އެހެންނަމަވެސް ބައެއް ފަހަރަށް އަޅުގަނޑުމެން އަމިއްލަ ބަލާއިރުގަ އެގޮތުގަ ޙަރަކާތް ނުކޮށް ހުރުން އެއީ އެންމެ ރަނގަޅު ގޮތް. އެކަމަކު އެހެން މީހުންނަށްޓަކާ ޙުކުމް ކުރާއިރުގަ މީހަކު ތަނެއް ކަހާލާއިރު ނުވަތަ އޭނަގެ ގާތަށް ތަނެއް ކަހާލާއިރު އޭނާ ދިމާ ކަލޭ ނަމާދު ބާޠިލުވެފައޭ އެހެން ގޮތަކަށް ޙުކުމް ކޮށްގެން ނުވާނެ. އަދި ޚާއްޞަ ގޮތެއްގަ ނަމާދުގަ ޙަރަކާތް ކުރަން ޖެހިއްޖެއްޔާ ޙަރަކާތް ނުކޮށް ހުރެގެން ވެސް ނުވާނެ. ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް ވާގޮތަކީ ޙަރަކާތް ކުރަން ޖެހޭ ޙަރަކާތްތައް ނުކޮށް ހުންނާނެ. ނަމާދު ސަފުން އަޅުގަނޑުމެން ކުރިމަތިން ތަނެއް ހުސްވެގެން ހިނގައްޖެއްޔާ އެ ހަމަ އެއް ފިޔަވަޅު ދެ ފިޔަވަޅު އަޅާފަ ގޮސް އެތަން އެ ސަފު ފުރިހަމަ ކޮށްލަން ޖެހޭނެ. އެ ހަމަ ކުރަން ޖެހޭނެ ޙަރަކާތެއް. އެހެން ދިޔުމަކުން ނަމާދު ބާޠިލުވެގެން ނުދާނެ. އެކަމަކު އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރަށް އެބަ ފެނޭ ނަމާދުގެ ސަފުން ވަރަށް މަދުން ފެންނަ ކަމެއް، އެހެންވެސް ހިނގާ ކަމެއް މީ. ބައެއް ފަހަރަށް މީހަކު ޙަދަޘްވެރިވެގެން ނުވަތަ އެނޫންވެސް ސަބަބަކަށްޓަކާ ކޮންމެއަކަސް ނުކުމެގެން ހިނގާދާނެ. ދެން ސަފުގަ ހުސް ޖާގައެއް އޮވެދާނެ. ފަހަތުގަ ހުންނަ މީހާ އެތަން ފުރާލާކަށް ނާދޭ، އެކަލަ ޙަރަކާތް ކުރަން ޖެހޭތީ. އެހެންނޫ ހަމަ އެ ޖެހިގެން ހުންނަ ސަފުގަ ހުންނަ މީހާ އޭނަ ދެ ފިޔަވަޅުން ނުވަތަ ތިން ފިޔަވަޅުން ވިޔަސް އަޅާފަ އެތަން ފުރާލުމަކުން އޭނަގެ ނަމާދު ބާޠިލުވެގެން ނުދާނެ. އަދި ޙަރަކާތުގެ ސަބަބުން އާދައިގެ ގޮތެއްގަ ނަމާދު ބާޠިލުވެގެން ނުދާނެ ކަމުގެ ދަލީލަކީ، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދުފުޅު ކުރެއްވިއިރުގަ އެކަލޭގެފާނުގެ ކާފަ ދަރިކަނބަލުން އުމާމާ ބިން، އުމާމާ، ޒައިނަބުގެފާނު ރަޟިޔަﷲ ޢަންހާގެ ދަރިކަނބަލުން އުމާމާ ތުއްޕުޅު އިރުގަ އެކަލޭގެފާނު އެކަމަނާ އުރުއްވާގެން ހުންނަވާގެން ރަސޫލުﷲގެފާނު ނަމާދު ކުރައްވަން ފައްޓަވަނީ. ފައްޓަވާފަ ރުކޫޢަށް ވަޑައިގަންނަވަނީމަ އެކަމަނާ ބާންދަވަނީ. ބާންދަވާފަ ރުކޫޢަށް ވަޑައިގަންނަވަނީ. ރުކޫޢުން ތެދުވަޑައިގަންނަވަމުން އަނެއްކާ އެކަމަނާ ނަންގަވާގެން ތެދުވަޑައިގަންނަވަނީ. އަނެއްކާ ސަޖިދައަށް ވަޑައިގަންނަވަނީ، އަނެއްކާވެސް ބާންދަވަނީ. ބާންދަވާފަ ސަޖިދަ ކުރައްވަނީ. ސަޖިދަ ކުރައްވާފަ އަނެއްކާވެސް ޤިޔާމަށް ތެދުވަޑައިގަންނަވަނީމަ އަނެއްކާވެސް އެކަމަނާ ގޮވާގެން ތެދުވަޑައިގަންނަވަނީ. އުރުއްވާގެން ހުންނަވަނީ. އެހެން މި ކަންތައްތަކުގެ ތެރޭގަ ވަރަށް ގިނަ ޙަރަކާތްތައް ދާނެ. މި ޙަރަކާތަކުން ނަމާދު ބާޠިލުވެގެން ނުދާކަން ދެއްކެވުމަށްޓަކާ ރަސޫލުﷲގެފާނު އެކަން އަޅުގަނޑުމެންނަށް މި ދައްކަވަނީ. އެހެން އެނގޭ އެއްޗަކީ ޙަރަކާތަކުން، އެއް ޙަރަކާތުން، ދެ ޙަރަކާތުން ނުވަތަ އެހެން މަދު ޙަރަކާތަކުން އަދި ނަމާދު ބާޠިލުވެގެން ނުދާނެކަން. އެކަމަކު ނަމާދު ކުރަން ހުންނަ މީހާގެ ޙަރަކާތް ގިނަވެގެން އޭނަ އެހެރީ ނަމާދެއްގަ ނޫންކަން މީހަކަށް ދޭހަވާފަދަ ދަރަޖައަކަށް އޭނަގެ ޙަރަކާތް ގިނަވެގެން ހިނގައްޖިއްޔާ، އެއީ ދެން އޭނަ އެހެރީ ނަމާދެއްގަ ނޫން. އެހެންނަމަވެސް، ވަކިވަކި ޙަރަކާތަކުން އަދި ނަމާދު ބާޠިލުވެގެން ނުދާނެ. އެހެންނަމަވެސް، މީގެ މާނައެއް ނޫން ޙަރަކާތް ކުރުމަށް ހިތްވަރުދިނުން، ޙަރަކާތް ކުރުމަށް ގޮވާލުން، އަދި އަމިއްލައަށް ޙަރަކާތް ކުރުން. ޙަރަކާތެއް ނުކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ހުއްޓޭއިރުގަ ހަމަ އެހެން ހުރިހާ ކަމަކުން ދުރުހެލިވެގެން ހުއްޓުން އެންމެ ރަނގަޅު ގޮތަކީ. ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ މަޝްހޫރުވެފަ، ނުވަތަ މީހުން މެދުގަ މަޝްހޫރުވެފަ ޙަދީޘަކަށް މި އޮންނަނީ، މީ ރަސޫލުﷲގެފާނު ޙަދީޘްފުޅު ކުރައްވާކަމަށް ވާރިދުވެފަ ޙަދީޘަކަށް މި އޮންނަނީ، މީނަގެ ހިތް ޚުޝޫޢަވެރިވީނަމަ އޭނަގެ ގުނަވަންތައް ޚުޝޫޢަވެރިވީހޭ. لو خشع قلب هذا لخشعت جوارحه. މީނަގެ ހިތް ޚުޝޫޢަވެރިވީނަމަ އޭނަގެ ގުނަވަންތައް ޚުޝޫޢަވެރިވީހޭ. އެހެންވީމަ، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މީހަކަށް އިޝާރާތް ކުރައްވާ، ނަމާދު ހުންނަ މީހަކަށް އޭނަ ޙަރަކާތް ކުރަނީ ކޮންފަދަ އެކުޑާގެން، އޭނަ އިޝާރާތް ކުރުވާ މިހެން ޙަދީޘް ކުރެވޭ ކަމަށް މި ރިވާފަ މިއޮންނަނީ. ކޮންމެއަކަސް ޢިލްމުވެރިން ބައްލަވާ ވިދާޅުވަނީ އެއީ ޞައްޙަ ދަރަޖާގެ ޙަދީޘެއް ނޫނޭ، ޟަޢީފް ޙަދީޘެކޭ. އެހެންމަ އެ ޙަދީޘަކުން އެއްގޮތަކަށް ވެސް ދަލީލެއް ނުނެގޭނެ. މީހަކު ކޮށްލާ ޙަރަކާތަކުން، ބޯ ކަހާލުމަކުން، މަދިރިއެއް ފައްސާލުމަކުން، އޭނަގެ ނަމާދު ބާޠިލުވާނެ ކަމަކަށް. އެހެންނަމަވެސް އެފަދަ ޙާލަތުގަ ވެސް އެ މަދިރިއެއް ފައްސާ ނުލާ، ގާ ކަހާގަތަސް ނުކަހާ ހުރެގެން ޚުޝޫޢުވެރިކަމާއެކީ ނަމާދު ކުރުން އެއީ އެންމެ ރަނގަޅު ގޮތަކީ. އެކަމަކު، އޭނަ ގާ ކަހާގަނެގެން ގޮސް އެކަންތައް ބޮޑުވެގެން އޭނަގެ ޚުޝޫޢުވެރިކަމެއް ނުގެނެވޭ. އެހެންވެއްޖެއްޔާ އެތަން ކަހާލުން ރަނގަޅީ. އެހެންނަމަވެސް، އެ ދަރަޖައަށް ޚުޝޫޢުވެރި ވެވިއްޖިއްޔާ، އޭނަ ހަމަ އެ ހުރި ގޮތަށް ހުންނާނެ. އެހެންވެގެން ރިވާ ކުރެވޭ ގޮތުގަ އިމާމް މާލިކް ރަޙިމަހުﷲ އެކަލޭގެފާނު ޙަދީޘް ކިޔަވާ ވިދާޅުވާ ދެއްވަން އިންނަވާ ވަގުތުގަ ވެސް އެކަލޭގެފާނު ގާކޮޅަށް ބިޗުލެއް އަރާ ކަށި ޖެހިއިރުވެސް އެކަލޭގެފާނު އެކަމަކަށް އަޅައެއް ނުލައްވާ. ކީއްވެގެން ރަސޫލުﷲގެފާނުގެ ޙަދީޘްފުޅާ ބެހޭ ގޮތުން އެކަލޭގެފާނު ވާހަކަފުޅު ދައްކާއިރުގަ އެއްގޮތަކަށް ވެސް އިތުރު ޙަރަކާތެއް ގެންނަން ބޭނުންފުޅުވެވަޑައިގެން ނުވާނެ. މިއަދު ނަމާދެއް ވެސް ނޫން. އެމަ އެކަލޭގެފާނުގެ ޚުޝޫޢުވެރިކަން މާ ބޮޑު އެކަލަ އެ ބިޗުލި ކަށި ޖަހާލާގެން އެކަމަށް އަޅާލުމަށް އެކަލޭގެފާނުގެ ސަމާލުކަން ދެވޭ ވަރަށްވުރެ. އެހެންވީމަ، އެ މިންވަރަށް އެބޭފުޅުންގެ ޚުޝޫޢުވެރިކަން ހިނގައްޖެ. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެން ވެސް ޚުޝޫޢުވެރިކަން ދޭތޯ މަސައްކަތް ކުރަންވީ. އެކަމަކު ނުދާ ކަމަކަށް ވާނަމަ، އެހެން ގެނެވޭ ޙަރަކާތަކުން އެ ނަމާދު ބާޠިލުވާނެ ކަމަށް އަޅުގަނޑުމެން ބަލާގެން ނުވާނެ. صلى الله وسلم على سيدنا محمد وآله وصحبه أجمعين. والحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.